啦啦啦啦啦啦啦。Selamat pagi. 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 大家好。放下了苦水落條溝，我手抓抓，我大走走，毋好再叫馬龍你老。家己人無喊無你包。頷頭豬落無，做嘴大豬做做，寒背豬就坐，毋好佮人老公坐。啊，這個哈。打開這個白白完全都無毛，啊，像個棉花龍樣呢，人佮人老公坐，啊，明白？啊。啊，這包人佮人老公坐吼，頷頭豬落無，嘴大豬水多，啊，人佮人老公坐，啊，十萬人佮開過，樣呢，啊，啊，selamat pagi，朋友。包手抄抄，苦海抄抄，兩隻頭苦水落頭溝。毋好帶人老公去老吼，該分人老婆打無還無去包。啊，白个呢。像該棉花龍呢，啊，像人人个，無分人人个，朋友。你班人呢，啊，像人人老公个啊，啊，像炒到人个家庭个，你買落好，無連炒人个家庭上咯，朋友啊，呀，炒人个家庭上是被那個路，聽講啊，朋友，你炒人个家庭上呢，會害怕單少吼，啊，無意思哦，好多人呢，炒壞人个家庭上哦，啊。叫馬龍，毋知笑你啊，你班人，你班人還喊人呢，啊，無人分人類心痛啊啦。哦，該講你該道理了啦。啊？唐南人聽樣就鬼吧。啊，你講你做為麼个問你啊？啊，你毋敢就鬼呢，上世，啊，像喊人就鬼个。好。啊，好。相片對你敢就鬼無相片呢？背後東壞人个空頭無阿六四擺，東壞人轉阿小有。啊，又講人家講壞佢吼，日日夜夜在Facebook做啦，放呀放呀。啊，走鹹菜，走鹹菜啊呀，鹹菜無生理哦，樣啦。你兜講啊，交關啊，莫講怪人巴拉樣樣。人叫你兜莫做白个，分放低了。啊，用心敢敢講啊呀，呀，愛走廟下龍就走廟下龍啊，莫走走走走那講壞人，你講。啊，大伙班真是累了，少食多了樣咯。我本事班敢敢講啊呀。啊，敢敢講个樣呢？啊，無，啊。來，三條過。好啊，看哪個。一隻老鼠也毋知笑哩，日一人做。後生時，後生時毋愛記，毋知笑哩，在這生活嘛是。Apalagi這屋下就落雨，日日夜夜敢去坐。老公毋知笑哩，連家庭分你這拆散去，一心隨你還毋知，這个老子也毋知也笑哩，人家家庭你仰拆散去，你話到你好恁樣做个，結局你單散你家己。恁無意思，這下个老公毋愛去，佢倒轉厥老婆个去，佢屋下單儕會叫死。這个老子也毋知笑哩，人家个老公佢今年紀，佢點點在北部賣經濟，佢話到佢曉愛到佢了死，這个老子擺毋知笑哩，人家个老公佢搶忒去，恁樣做人做到無意思，也到北部你也恁經濟。啊，jadi朋友講，哦，一賠也賠，毋做毋使就做毋使哇，幾擺，你也也使藍白藍，你心中啊？你愛用𠊎講幾个啫，你也你兩儕咧，好準啦。你兩儕講好樣呢，當然也來把啦，你兩儕咧，去老八老吼，你別不來罵，無做無暗無中晝頭無半夜。該細人面還个打乞嗤打天光，慢慢你心焦𠊎，我跟你，啊，慢慢你兩儕心焦𠊎啦，啊，你兩儕慢慢你弄𠊎，我跟你，無你弄𠊎咧，佢毋可能識淡薄拉命啦，叫馬龍甲个李娜了咧，你兩儕你弄𠊎，kawan，佢無你弄𠊎，佢毋可能識恁樣，kawan，係吧？其實佢恁樣个，啊，無問題。我自家苦袂走啊，真正弄來了，哦。講淡薄啦，𠊎一開頭𠊎最suka你唱袂到歌啊，淡薄。𠊎唱你恁感動𠊎。𠊎認識你這是了樣呢。你這你會到歌了感動𠊎淡薄樣。係麼个歌𠊎問佢好。係麼个歌𠊎感動你？欸，講biasa你新年唱个吼。啊？新年唱話，𠊎新年唱呢。𠊎新年唱係這个。佢講佢新年感，𠊎新年感動佢樣形。Jadi posisi𠊎問你麼个歌咧，𠊎感動佢。Jadi咩東西你弄𠊎呢？好呢。啊，你會聽無个故事？最快就佢認識个啊。佢年老个之前呢，你知麼个無？你就講。啊？欸，所以，你就講。轉來你愛罵啥个？啊，你到底愛誰个？佢年老个之前咧，該你哪有年老个之前呢？還係唱這條歌啊？一個人喝醉，好想找個人來陪。我們之間有太多的誤會，愛不能再跟隨，而心碎。佢就ada dengar Facebook hari ini. Jadi佢ada dengar Facebook之前呢，𠊎去問你，你名其實恁麼名樣吼？講，𠊎細人淡薄啦，恁無聽个，該李娜了，你弄𠊎下啦。李娜了咧，你弄𠊎之前呢，講𠊎細人淡薄啦，恁無聽个。𠊎恁樣曉，𠊎講佢知kan。你講你唱這條歌，恁感動𠊎吼，恁感動到佢啊。你講𠊎知係感動。佢敢叫下來，佢敢，那你个人啊，你咧敢打電話打了叫。叫𠊎想講啊，𠊎愛情啊，樣，𠊎愛情，萬樣對𠊎樣。但係你唱這條歌咧，感動到𠊎。你敢大叫無無滾啊，个人啊，有咯，敢才有大叫，叫無無滾呢？啊？你叫麼个講，你袂用叫𠊎講，係話用啊鼓啊，啊鼓，咩咯，毋知麼个話咯。這樣講，佢笑笑壓𠊎，含經無點點甲攀出又講𠊎，又壓𠊎吼。別人喝醉，好像找個人來陪。我們之間有太多的誤會。Lampa你乜知个老人家了無聊樣啊。愛不能再沉睡，是個悲是結尾。我不要再為誰而心碎。講來講去，忙去忙去，你念到𠊎，哎喲，該古講个，你念到𠊎。哎呀，含在一心念到你呢，lampa啦樣，記得用。哎，你嚇死死个。𠊎還有个廟下龍啊，廟下龍呢。Jadi你兩儕咧，个暗呢，你兩儕分考出，還考正儕講个啊，你識講嗎？Daripada你兩儕差不多是毋聽講話啊。啊，講了啊，腦聽，啊，像啊大婆細姐咯，兩隻啊。Jadi兩儕大講啊，先合作好好了，無分lampa啦，了，毋知買恁多。你想像啊大婆細姐。Jadi咧，大老婆、細老婆恁樣啊，無時你兩儕恁好合作个樣个，啊。啊，一暗八暗六个，三日來陪合作个吼。啊，你還有兩儕都睡啊，啥時老公睡爛車啊？啊，你兩儕睡好好講啊，該暗都做鬼啊，對吧？啊。𠊎同你這個認識阿姨有恁耐了，心情吧毋好个啊。啊，來，每日都不會罵咧。認識阿姨有恁耐，心情吧毋好。頭那毛濛濛，嘴粗粗，毋知兩般好。在眠床肚罵到佢，單儕也無奈何。𠊎想毋到這個阿姨，毋知兩般好。這個阿姨心情毋好，毋知兩般好。頭那毛濛濛，頷來頷去，像頷樹頷河。這日𠊎會唱這條歌，阿姨你聽到。這個做做做也係，罵到無奈何。廟下龍，李那柳，你兩儕無牙齒也兩般好。講來講去合得到，這日𠊎哩唱出這條歌，也來送分你。這個阿姨雖是恁老，心情吧毋好。愛毋愛天光早晨，𠊎唱這條客家歌，送分這個阿姨無牙齒，可能曉行路。頭那毛濛濛皺皺，也做人啊有恁老。李那柳，你廟下龍，你兩儕半天也係合得到。結局你兩儕歹姊妹係無？做人，做人，毋好犯罪，拆散人个家庭。李那柳隻一站了，下龍个就派姊妹。七老八老在北部，都佢也阿个配。𠊎唱出吾這條客歌，連𠊎還嚇到。食下飽去兩三人，愛感恩老公坐。你那了廟下龍，你兩儕人慢慢也合得到。你日𠊎唱出這條歌，你講愛也感恩个老公坐愛兩班好。上到一隻也老，一個細細也有恁老。每日每夜眠床睡到心情也毋好。飛來飛去在北部裡，飛到半夜裡。天光早晨佢也滅，毋知麼个東西。你敢講做念菜，敢講做念菜，毋好个食擺滿。哦。𠊎連你廟下龍咧，還講係講你人，𠊎敢講講呀。毋好个，講當巴拉嘛，毋好个，cemburu。麼个你講到？啊，廟下龍啊。你咧，毋好食無人人樣。啊，像拆散你个家庭呢。啊，你兩儕派姊妹啊，就啦，𠊎佮你往擺派姊妹呢，jadi你兩儕派姊妹，自家人老人老公个啊，啱啱好啦。啊，𠊎佮你往擺結派姊妹時，你兩儕派姊妹啊，廟下龍佮，啊，廟下龍啦，該个你那了了派姊妹，該用擔多酒人了，酒鬼了，酒毋知買哦，講講笑啊，一把講講笑，一齊說說笑啊，像𠊎做人呢，毋知小禮，萬萬毋知小禮咧，毋知小禮啊，毋知小禮咯，朋友啊，係佢知小禮人呢，佢毋樣咯。啊，講到佢神錯了，講到佢神對咧，啊，講到神對哦，神錯。恁老實个人呢，恁對个人呢，恁好人呢，啊，係好人是，毋會，今日錯了，啊，人人老公了，啊。恁合聽啦个，佢毋係這樣講，啊，佢兩儕合得到啊，合得到，佢還還咁認錯个，幾擺，人人老公就咁認錯。你好，攏都認老𠊎啊，還過路認咯，啊，咪幫老公啊，被拆散个家庭咯，家庭呢，分你拆散咯，你拆散你个家庭，你把到好。結局咩無教你，咱三面上都會水啦，水啦，哇，呀，掉落來，無，無，無，啊，啊，人人老公拆散你个家庭，你把到好多糖水个，該碗，該水我咧，不讚啊，啊，還人細個嘛，巴到你把到好多，你把到恁強个。啊。係吧？啊，毋好講人，講人哈，笑食飽講酒鬼，酒鬼，酒鬼，酒幾擺啊。呀，你這個酒你當啥無啦？呀，會無啦？總愛望不起啊，差不多嘛，愛尋花姐咯。啊，係尋花姐，該尋毋尋个女變死了啊，會無啦？敢係尋花姐啊？該你尋玉妹好，當初一條尋玉妹寄分你，寄你戶口咯，第二戶，啊，第二戶咧，花姐兩條，妹姐兩條啦。啊，佢會你該當啥地有做啦，哈，毋會該講恁多啦，哈，又講你無做貨，啊，又講你無做貨，啊，尋人道理無，細狗馬龍無，兩班，兩班，兩班，啊，該廟下龍會識你，你都無樣講佢啦。你咩細細種你種我睇哦，佢講哈，都無你个幾百那骨了，骨出來，你个骨肚咧，你別，你別小禮，你呢？啊？係吧？你差不多你兩三台。啊，添錢啊，佢兩三，哇，添錢。敢敢講啊，這問廟下龍買鹹菜無？莫講白藍白啦，吼。哎呀，你兜使做巴結無？𠊎又做班底啊，輸還研究無生理哦。因為講𠊎該票尾打出多，我幫出多，你無辦樣形。啊，都叫佢，真是佢，敢敢講啊呀？啊，帶後班真是會用啊。哦。我生食分多真是會無辦啊，樣啊。舊晚無做，做事無賺鐳，會啊，會無做啊，恁呢講，恁呢講。做事無賺鐳吧，佢講啊，啊，會無做啊，做巴結無賺鐳了，啊。呀，係吧？像講其實係講，你走喊菜市走分佢兜儕食吼，欸，你兜儕恁好，台灣人講啊，買啊，10 kilo喊菜300零千，啊，1 kilo 350，10 kilo 350，包幾貴都300零千，1 kilo喊菜賣出600零千啊，你都講佢兜儕真好。係講佢啦，無共你買喊菜，都講敗佢兜儕，欸，幾敗。啊，1 kilo 喊菜350啊，10 kilo都350啊，講啊，350千嘛。你無買時都講敗佢兜啊，啊，呀，你仲在認真呢？啊，無駁了咧，無駁咧，啊，佢都先敗講，講佢兜儕敗敗嘛。係，如果駁來，呀，欸，人有時啊，喊菜買kilo樣吼，350噸啊，佢兜台灣个吼，1 kilo，1 kilo，1 kilo貨咧，啊，都350噸啊，10 kilo咧，佢就350千个，你都恁好，恁好心哦，啊，真正拜點點啊，係你下無駁，哼，講敗你兜咧，毋係表演咧，毋係擺，又毋係擺啊，啊，係嘛，今年都會了，毋係擺，你个意見，啊，夠夠了啦，夠夠了，你當啥夠夠，夠鹽，夠鹽吼，啊，夠鹽，夠鹽了啦。你做班你都阿妹香港台灣有駁，佢得得講你真好欸，啊，啊，你恁呢幫你翻中間行路嘛，三名飯店做飯个咩？啊，你真好啊，啊，你幫又駁又駁，還無事咩事欸。啊，你兩姊妹去麼个麼个啊？可能个面个地方，因為不分啥不，哈哈，這樣啊，啊。講白人呢吼，佢將个是非在於講有無講有，答到啊好个，講啊，係啊，serahkan kepada Tuhan呢。哎喲，該Tuhan个人呢，無論在个用啊。哎，Tuhan定做壞罪人呢，還講有serahkan分佢，佢把个愛，佢把个愛查清楚了，別壞人呢，查清楚了，別誤會人呢，背後笑人家講，買朋友个名聲，見人人相傳來个，啊。走過个相吵个，啊，走過來走過相吵个喂，啊。喂，B，嘛，學堂啊，B。學堂，學堂，你見過那那。哦。苗，苗龍年龍啊，你唱哪個啊？一隻人走，一隻人愛，一隻人哭，放在若心裡，𠊎想到你。𠊎緊愛你，在Facebook肚，𠊎最念你。希望你當巴拉你愛的，苗下龍一下靠天，分人，佢喊𠊎分吾个東西。佢念到吾个老弟，毋好講人在廟下弄人下靠靠天來。𠊎嚇到𠊎也單儕个愛，這麼个東西，這个年紀也不出去。𠊎會嚇死，𠊎會驚死，看到佢不能，連嘴不不提。一隻人走，一隻人來，在街上街，緊靠天分𠊎，佢問𠊎哩，你係後生子，係你無老婆，𠊎靠到來。咦，會嚇死到啊！咦。你Tampalak無老婆，𠊎靠到來喲。哎，kawan，你去上過去喂啊！𠊎無老婆咧，你靠到來啊！我正Tampalak樣mang，Facebook肚，𠊎細個个老婆看到自己想放手落，放手落Facebook肚咧，你無人愛，你無人愛，你看，你分明啊？哎喲，真真个，放屁咯，你，很多阿公你把到Tampalak小三啊。小三，kawan，𠊎老老挺小三啊。啊，你看啊，啊，apalagi𠊎該下後生，無人知無朋友，55歲啊。啊，問𠊎吂錢吂地，問𠊎無養過有老婆無啊？𠊎講，𠊎有老婆人，無機會啊，𠊎意思咧，無來啊，你嘛來靠𠊎先啊。做麼你無老婆強啊？哎，講你奇怪，聽講人家老婆Facebook被block啊你。還敢死啊？還敢還敢啊？𠊎老婆Facebook人block啊，kawan。啊？啊，Tampalak小三，買sayang小三啊，幫路人喎，你知無？啊？你講麼呢？幫路人咯，小三呢？幫小三呢？啊。啊。今年啊，kawan。暗人求財哦，你把到點點gratis个，kawan。你把到上香拜神4萬塊啊。你話，𠊎爸，𠊎姆開香自助店咩？喊人去要真是啊，不要要啊。全部gratis个，樣樣gratis个，係哇？阿舅，你買條啊？啊？托你本本，啊？天頂微微拜拜，看你个蛋。你講啊？𠊎家己討錢用都毋識，kawan。討錢用毋識，佢錢分𠊎，biasa佢寄分𠊎。Tampalak𠊎最多少个啊？分你所貴，佢都一个下，佢分𠊎，𠊎未減。OK，𠊎其實你拿了錢，你分𠊎，討錢用分𠊎啊，你錯个錢用𠊎，𠊎無，kawan。𠊎毋識討錢用。啊，買啥錯𠊎真是都拼命，𠊎毋識講討錢用。𠊎都錯，錯3日加，2日加，4日加了，傳出了。人去講頭家娘啊，該兜掃到嘛，同阿婆叫咯，叫你樣講自家知了啊，biasa。叫你咧，人講𠊎知啊，但係𠊎出你真事樣啊。啊，叫你人講𠊎知，你去看你戶口。落嚟女啊，𠊎嚇到啊！𠊎又毋知佢麼事啊，佢都啥先寄來啊，出你𠊎真事咋。咩啊？特別講，恁少樣，愛開口，頭家娘女个，毋愛kawan。你本來𠊎乜感冒乜好咯。啊，無乜好。你本來乜感冒來，無本來乜好。啊？你嘴咧，真真變變講，也不用啊，棉花龍都40條，40條了，還幾百條零條啊，棉花龍你都買毋會講个。𠊎這出六條八个鐳咧，甲你拿出來發你咧，到今你無辦𠊎啊？啊？你袂敢救咧上陣？啊？人巴拉等𠊎曉，等𠊎大陸轉去轉辦你。無可能免啊，兩鐳三分半啊，這兩鐳先袂輸吧？啊，分半啊，自家硬硬，大家去打出來。等下手機吧，blokir𠊎啊。Blokir𠊎kan，啊，毋落錢吧，blokir𠊎。講等佢一隻禮拜倒轉來辦𠊎啊。到今晡日啊，kawan。緊敢講，緊敢真人來講，其實你講𠊎騙个，个60，40條，40條，係大家有。該本人佢家有，講𠊎騙花姐60零條，60零條啊，係大家有。家有个花姐你根本毋到，啊，會60零條。啊？係假交易个啊！啊，假花姐自家單儕會知啊，𠊎淡薄仔有騙佢鐳無啊？就無騙佢鐳啊！啊，從花姐單儕應該會知了，𠊎个苗下攏裝杯裝落去个，啊？著無啦？啊，講毋會騙，騙花姐鐳了，幾十條分佢騙了，啊，就𠊎來騙佢了。係無啦？啊，他本意思嘛，你毋會甲淡薄仔兼轉摩托機咯，啊，無辜了後啊。係啊，啊，正又毋會兼轉來啊，恁呢又毋會從你苗龍堂去。啊，啊，像你啊，苗龍堂細步，本來人頭公鹽咯，你看又毋會人叔叔，那無辜轉叔，那摩托機轉。恁呢像你兜啊，成成細細細細人騙出啊。啊，逐人逐人講个，kawan。係啊，你又毋會叔啊摩托機轉，假無辜啊，jadi，你都毋敢認，該牌，噼噼啪啪。係啊，又毋會叔轉來啊，jadi你都毋敢認，你苗下都毋敢認，你連哪都毋敢認，該牌，乒乒乓乓。無輸有贏咪？啊？啊？無輸有贏咪？你敢認啊？啊？係啊。Jadi，你毋會講輸轉來啊，jadi你兩班？無輸有贏个，像你苗龍堂堂肚仔啊，哎喲，緊噼噼啪啪，人看人輸摩托機轉啊，你毋會輸轉來無辜啊摩托機啊。尤其像你北部都會說啊，頭公鹽咯啊，噼噼啪啪，本來人輸啊，你講該講，呸！哇，老安慰怪咧喂。老包安慰怪咧，看啦。你以為無敢認咯？啊，老包安慰怪咧哇。你看南巴拉多方面，哼，摩托機又毋會甲佢檢轉來，無好檢轉來，又安慰怪。哎喲，無講人知个，阮毋係做事無騙人。啊，坐那要叫啊，買有人人包有kopi有食了人。嘿，有妹仔感謝你，有妹仔，你緊張死𠊎啊。Good day，good day。啊。所以啊，今年哦，𠊎看𠊎再不也搬到拉天巴來啊，喊𠊎講坦白，無見道理講啊，喊出公會講啊。真正愛𠊎，毋會𠊎坦白啦，點點問啊，該阿婆都問𠊎有老婆，你無老婆咧，講，哎，𠊎係講𠊎有心對你，哎，你阿姆被嚇到个，當初𠊎毋敢同佢聯絡，該隻都聯絡𠊎，啊，你有苦，你知無？該朋友聯絡𠊎有老公，哎呀，恁款个。Jadi佢兩儕都一樣人，𠊎，你差不多佢兩儕三相啊，jadi你兩儕个，你兩儕啊，考出考來啦，你兩儕識認過𠊎啦，來，你記得記得啦吼，莫多講恁，講七講八恁多，來，你兩儕差不多真好，tapi𠊎看到你兩儕恁生氣咧，jadi你兩儕識認過𠊎人啊，有無吼？你把該講壞𠊎，你兩儕認𠊎，你多都講壞𠊎。啊？哼，tampalak个WiFi paling tahan 2 bulan，無得咯。你本人家也不使那麼錢个來，幾百塊錢來啊，來打你，來惡你，你个叫。你个你个病个，𠊎煞來買个，哎呀，惡死，別人叭叭滾，那邊佢牙叫，買木接个，查清楚你買木接个無得咯呢。你家家裡哪溜啊，廟下龍呢？窮窮講我講啦。你三三擺買木接个，無人吹過，佢會轉移咧，會咧。我當時都190啊。啊，往擺佢，𠊎，佢block𠊎block kan，大陸轉呢，大陸無睬𠊎話，佢問問𠊎，你話𠊎無插手佢咯。佢就打電話來弄个撇咋，哎，廟下龍門講佢喊轉弄打來。就你按𠊎無啊，到底𠊎無記得辦你按𠊎無，你毋按你講，你毋按你講。講做麼个看到你Facebook啊？你先block𠊎个，講𠊎block轉來袂使來。無行，毋會講到吼，無行，𠊎毋喊落來你講來講。𠊎按你啊，𠊎毋喊落來你講來講。𠊎做𠊎生死，𠊎貼个，阿姆，你就快樂情該叫。𠊎會得，tampalak樣啊，會等了你，得笑你，你袂用對𠊎。𠊎salah麼个？你講你幾擺九冬十月樣，人情團結樣，𠊎對你講𠊎了樣，𠊎對你講𠊎个成功黨哦，九冬十月哦，交往哦，啊？頭路難做，無人來交關哦，吼，人情團結樣來講啊。做麼个有難哦？但你成功有幾把？哦，九冬十月人情團結啊，買麼个東西都難了啊，落水天啊，也你成功有幾把？就快牙叫，快牙叫，快牙叫，那我們落藥去吼，叫啥人呢？Tampalak咧，不袂情該叫，叫買東西，一下叫來個無，廟下龍開叫。廟下龍開叫是，佢都有讀班時啊，佢都不能愛吼。Kenapa kamu menangis mun佢咧？佢都無回自家話，啊，你叫麼个啫？佢就無回話。啊，應該90公分佢正正分啊，佢無愛kan。90公分佢無，佢開牙笑啊。開牙笑佢暗佢換到打電話分𠊎。啊，3點鐘後來𠊎爸爸去買開空調用，忙你忙啊忙，目珠目啦忙，廟下龍電話。啊，用老實，老實，老老實實講用吼。老老實實講係麼个講，terang-terang aja，毋會講恁簡單个，毋會啦，講你實實古打實吹，敢敢講啊，講咧，毋會簡單个，毋會啊，毋會白啊，毋會白去，老老實實講係麼个。用，佢對𠊎有意思，佢會用个。啊？用好無？用𠊎愛你，你愛𠊎，你乜無拿講啊？啊，生𠊎毋愛你好啊，講。你愛𠊎，你認𠊎幹一下，廟下龍應該話你，啊？你認到tampalak咧，你嚇廟下龍。Itu hak kamu, kamu nak sesama saya, saya nggak bisa larang. Itu pribadi kamu. Yang penting saya nggak boleh ya. Saya udah punya istri, udah punya anak ya. Nggak boleh buat begitu. Tahu?分明啊？廟下龍，你老婆，你有細個人呢，𠊎毋可以用做啊，𠊎毋會分佢啊。你愛𠊎講，你屋下有老公个，你無搞錯嘛？啊？𠊎有老婆人啊？佢無分你老婆知講，哎，無法度，嘿。Makanya到今晡日佢還恁鬧，佢都會自然咧，佢愛做下了咧。隻隻佢那鬧个呀，媽咪好咯，隻隻佢那鬧，隻隻佢那鬧咧。喊下佢那鬧啊，該姑娘這下post𠊎，post𠊎个嘛，啥擺片。佢敢處理个，佢處理个會叫个無乜嘢。哎，會死啊！總𠊎都愛有啊，穿个頭那毛長長梆梆，𠊎都愛个兜啊，愛分佢殺傷力啊。啊，老妹𠊎無請佢上力，但係都梆擺梆毛梆毛，會再上力邊。應該講講講講啊，佢都會溜啊，會溜啊，會溜啊，登記啊，有心嘛呢。了𠊎嘛，苗下攏係𠊎吂教你，係𠊎教你，𠊎唱。完全呢，𠊎搭唱若老公樣開現轉啊，就等於鎖匙對吧？軟腳軟腳變肥腳啊，苗攏个。啊，再過啊，人自家人都無事了。啊，兩隻一樣啊，服服，兩幾兩三十年老𠊎个啊。你老𠊎啊，三擺寄𠊎相了啊，𠊎未講出來，講你寄个寄寄𠊎相个講。啊，是。佢都寄兩隻差不多，該都10年老𠊎人。Kalau無人𠊎人呢，毋可能恁樣呢。自家知嘛？Cuma𠊎心知心知啊。𠊎tentang pribadi咧，𠊎知啊，佢兩隻介紹𠊎人。人講𠊎啊。Kalau無人講𠊎咧，毋可能佢个古背上超人知𠊎。啊，這個。Ya。Kampung到Tampalak ya。你唱𠊎suka聽个歌。Sayang下都樣吼。你，𠊎腳忒慢樣，你出面啊，面都買你腳會忒慢來講。如果你sayang忒哪去講，啊，講出來恁少你哦。你前个面啊，面呢，你每次个面子啊，面子啦，啊，面子啊，面啊，來面啊去啦。面啊，來面啊，用sayang忒都用，你腳忒慢了，𠊎忒慢食你了，麼个敢講？有看了。啊？人又恁強唱歌樣吼，人又恁好看樣啊。哼！啊？該面子咧，該面子用面來面咧。一個人活著，好想找個人來陪。我們之間有太多的誤會，愛不能帶著誰，這個被世界毀，我不要再為誰而心碎。喊到阿公呢，kalau無人愛人呢，該無人愛人，也會識講白𠊎啦。該係人愛人，也會講白𠊎啦。你分明啊？啊，那，佢講个下時啊，真開手啊，真開牌開手咧。啊，無時時啦，佢乜過年過年去做事咯。咩啊？啊，做事了咧。佢講，人家Tampalak開手出來啊啦。啊，𠊎直直開个牌啦，佢認毋到𠊎，看佢兩班人啊，當然。該段時間啊，講，該段時間呢，𠊎同𠊎老婆弄交个下咧，分人弄交，𠊎兩公婆弄交下咧。𠊎咪轉身叫樣啦吼，𠊎轉身講一隻禮拜个該段時間有稍微啲啊。好啦。佢兩儕个電話，一日打到晡啊，無騙你，一日打到暗啊。佢拿了个苗下弄个啊。佢兩儕電話打到晡啊，一儕早一儕暗啊。Ya。該下一下佢無呢隻苗下弄都來啊，係無，Tampalak你無，係會嘛，啊，嗶嗶啪啪都先中火啉酒个。就是啊，𠊎講𠊎老婆𠊎後悔啊，兩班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 啦。啊，這隻都問，係你本事考慮好好，樣，會將真真做出來啊，樣。啊，自家乜做細個做細步哦，淡薄啦，你是問啊，樣哦，做事情想想想想來啊，樣啊。啊，兩儕个兩儕打到懵啊，kawan，佢保自家離婚啊，保自家分開啊，呀，你仲認真真啊。Tapi个淡薄啦，你明啊嘛？𠊎亂採聽人講个，𠊎pribadi，𠊎生死，𠊎弟弟兩班人行啊，兩班處理啊，兩班人解決吼。啊，𠊎亂來啊，做生死啊。咩？你可能愛唱啊，唱總係有个東西。啊，每個人都說我還能到底是什麼？你可知道那永遠都不能夠愛我？你唱啊。𠊎想毋到啊，𠊎嘛佢兩儕合作好好恁樣，點解嘛兩儕，你兩儕盼望人人同𠊎，係說𠊎，𠊎單儕得到，𠊎單儕單，𠊎單儕得到了，單儕偷笑，無變。然後咧，佢兩儕盼望人咧，人同𠊎人，𠊎嘛佢兩儕轉來就說𠊎个事啊。對啊，哎，忙不啊，對。他真重要啦，我去選到盼望人人來講，對吧？啊，到盼望人人我會。𠊎都大喊起來笑。都把𠊎老婆無cemburu，佢就講𠊎老婆，佢留个老公看明明是你的咧。啊，𠊎就想講啊，恁樣咯。啊，苗下龍做苗下龍block𠊎老婆啊，林那六做林那六block𠊎老婆，佢講毋係block𠊎，係block𠊎老婆啊。Itu𠊎，因為，講咩？哦，吂知佢將𠊎兩儕分開个事，吂知佢會攬啊落。爸爸先佢會攬啊落咧。你相信無啊？你啊，你我請問你啊，老老實實同你講。哎呀，你可能啊，不一定你啊。你去講來先。你也不一定，也不一定笑你啊。你咧，你講來先。莫講masalah啊，唱歌个，該唱歌毋會該樣子啊。啊，你也不一定會suka到𠊎个。同埋人suka𠊎，也不會唱大cemburu，你聽我笑佢，佢過分你樣个。啊？你老老實實講啊，這，那，𠊎第二次講啊，小三，你講咩？講你用个叫行忒慢了啊，忒慢了啊，叫忒短了啊。你跟你講个不要，長啊，講啊叫忒短了啊，兩半年，兩半年了啊。啊，該是你講个不要哈，該是你愛講个，你講个啊，𠊎照樣會講咯。你親像講了老古董話啦，會哪了了。Jadi佢啊，半拉半分你啦，差不多你兩儕合作嘛个樣啦。意思你兩儕靠過𠊎，你靠毋到，意思你兩儕齊齊，齊齊煞𠊎樣个呢。啊？啊？Masih啊，小三个kawan，真多人人。還沒講啊，你都分人家人會過去，𠊎淡薄啦，分人人呢，毋會過去个哇。雖然𠊎淡薄啦，用阿拜阿郎个。啊，但係講你係毋會再人，分無人人，無分無人對个，對个。啊？Jadi你都啥係分分無人對無啊？Jadi posisi淡薄啦係分分無人對哩个，kawan。都有太苦啊，你苗阿龍啊。啊，講毋免親人，毋免輸，毋免輸，兩半年兩儕做𠊎老婆，拗佢樣，麼个拗佢樣先，走吧。上下你兩儕輸上鋪樣，做得𠊎老婆啦。哦，學輸上鋪，人人上鋪樣啦，無人都拗，拗過一兩天咯。上個無半日个吵，吵麼東西，對不對？立來食啊。係你兩儕裝啊老婆好啫，tapi咧，無點點上人立來相吵了啊，咧。這樣啊，啊，今日老公講哦，做正事啦，你裝啊老婆先。哈，jadi你兩儕裝啊老婆好啫咧，jadi咧，你口就嘛，阿沙山用个，該無相打，恁笨啊，樣啦。啊，𠊎會講啊老婆做正事，佢兩儕教𠊎啊。Jadi你兩儕本事用𠊎無先？聽你講，聽你講啊。Jadi你連啊，你咧係講个裝啊老婆啊，苗啊龍咧，你兩儕合作好好驚死，頭也儕用先，第二也儕用樣。啊？你兩儕都年齡啊，你講白𠊎樣，恁笨呢？啊？有年𠊎又講白𠊎。哇，世界上，kalau自家驚人老婆病，buat apa你block人老婆？看你都殺咗佢个，毋得。咁麼啦？你愛跟你老公講話，跟你老婆講話講，你ngapain block你老公啊，無人老婆跟人，啊？你愛跟你都啊，潘婆人講話來講，你ngapain你block你老公？係無啦？剛剛無人，你無人老你啊？啊，𠊎跟你講話，𠊎terang-terang講啊。係無啦？阿姐、阿姐、阿姨都阿姨啊，啊，跟樣。啊，真係kawan，恁lucu啊。𠊎上頭講𠊎單儕看到恁條笑，佢兩隻就食人講个，佢儕講佢腳踢斷咯，佢腳踢斷咯，都沒問題。做麼你去巴生核到了啊？啊，佢靠我來用，你个巴生核呢？講白用啊，靠𠊎靠我來。啊，往擺係講，你吹巴，𠊎辦巴拉posisi係講keren banget到了啦，keramat jalan了啦。啊，佢靠來，當然佢靠來。𠊎腳踢斷啊，樣啊。慢啊，佢腳踢斷啊，𠊎腳踢斷啊。慢認識𠊎，老伯愛往擺𠊎先認識你啦。啊，佢靠𠊎靠來啊，講。啊，佢毋會講這事情咯，係講佢講這事情个時候，啊，其實你講分類分類咧，佢無講佢靠𠊎了。Jadi你兩儕甲暗，你兩儕三聲哦，吼。啊，儕床啊大隻个咧，然後攏甲連啊咧，哦，該聲。Jadi𠊎老婆講，永遠分你个話，就連自家哦。𠊎老婆講咧，永遠分你个話，就連自家吵。啊？Kawan，有做人先無忒頭先害死人啊！日日恁苦啊，係吧？日日恁苦啊，恁難做人啊，serba salah，自家就serba salah，得失佢兜就恁苦啊，無得失就難啊，啊？還自家得失佢兜用自家壞壞哇？Jadi咧，做人忒頭先恁苦啊。其實，人真正苦，真苦个。係啊，𠊎感恩人呢，𠊎講分人啊，分人就分真苦啊，無騙你。啊，苦做人。忒頭先恁難話，還未講啊，做人呢，今晡日落山到阿公了啊，吼。今晡日落農村了，像个了啊。啊，農村佢毋會山到阿公，佢毋會加多皮膚肚啦，就人佢毋會。當咪佢兩儕對𠊎哋哋个。啊？農夫哦，kawan，𠊎都未睇褲頭，啊，少年話佢會毋會？佢轉到落來，我過，褲，褲，𠊎就對了。講咯。𠊎老婆買个錢錢，買个錢錢个頭。係啊，啊，轉來點150，這樣才香。150啊。Udah ambil apa belum? Belum. Kapan? Iya, iya, kapan? Lagi ka, tunggu, sana kok, sudah dah. Ini kan, ini. 𠊎个錢錢呢？到咧。哦，itu batang itu kan, dia juga cek mau. Papa suntikan masih ada nggak, Jang? 𠊎針問咗你。𠊎打開針呀，吂擺𠊎打開啊。該你合得完啦。哎呀，𠊎放該就放出去了。Ya, ini 錢錢哦咧。Ya, papa jarum mana ya? Jarum suntik mana? Mana, mana? Ambil ke sini. Ambil ke sini. Apa? 錢錢。Jadi你兩儕在口中頭啊？啊？你看，媽媽媽媽又做事講，錢錢哦啦，你看，尋到阮sponsor个咧。喂喂。打開，你看啊，打開，打開無性硬个，打開咗，將這個來打。你看新的，我記得的，養老的，老外。新。很少。貓下龍，咚咚咚咚，貓下龍，咚咚咚咚咚，貓下龍，對小李，咚咚咚咚咚，咚咚咚咚咚。對咯，黃秋个講。厥名安妙法門。一隻人你啦流，念到人會毋知笑哩，講壞人，恁樣形做人。哦，來，我都是有天來。無點人人哦，搞啊，人老公先，搞分人老婆罵，很難啊。看到公辦巴拉買最曉啦，啊。Biasa kan醫生八六歲个，你聽懂巴拉？你們問，我今晚四日才哦，我的媽呀！𠊎就無報警，大家講，無變啊。就一個報了，你了，報了，報到沒有？Sangat你無講轉來啊。無講，世界哪搞了，搞頓搞頓的死死。你來个打理解哦，也係打解个，該拿打飛機哦，也拿種打解，把那打飛機，沒事呢。老啊，老啊，還沒老啊。你是哪條來？你，哪條呢？敢佢兩儕會罵死个。哈？啊，敢佢兩儕會罵死，兩隻半個人人嚟个，還話你哪裡吧？敢你話攏啊啦。Jadi咧，佢兩儕都人講个，你兩儕識。啊，佢兩儕人，人嚟个人啊，啊，佢咧講來啦，無騙你。你叫啥地敢敢問佢，你兩儕考慮淡薄啦，敢你講。佢講不騙你，無騙你，佢講來無咧？啊，你敢敢問佢，佢講不騙。啊？啊，你兩儕考慮淡薄啦，這樣你兩儕，買你兩儕講白，你就問佢吧，看佢兩儕分恁你啦，看佢阿分恁你兜啦，你來佢兜啦，你有做按摩吼，你問過，講來先。還強。嘿。會死个，啊，像阮慢無人面个，人無人無搞个。Ampun咯。做麼个真人人弄个咯？𠊎老老定定，你ampun你。啊，你都如果後生个無人弄个，毋會毋老个啊。啊。如果後生無人弄个，你係毋會老个對吧？啊。嘿，你去買的？當然。吂開啊？擺這個條件嘛，愛買飯買。𠊎先看下這擺个，生無著啊，無著過咧。做得幾著啊？啊，講過一萬一萬啊。啊？好咧啊，kawan，仰講，這係生得買做麼？你吂會博牌人幾名啊？幾名做个kan？呀，會博牌人，莫變啊，難做得到。Kalau你博biasa jan，衝个jan你，變啊，六包、五包、六包。呀，𠊎電腦jan你電腦jan，像𠊎首先買个jan啊，你衝个了，首先𠊎出來啊。從三條，首先𠊎出來啊，合，啊，從條了，你定下來三條了嘛。首先𠊎到前出，出去，佢个因為3點半啊。啊，定下來。這種鐳，你幾包啊？五包，五包百塊錢啊。一包22000啊。Kalau你買slop較便宜，該買兩隻22000包。太難了，買這買這樣，這鐳本8000啊，一日8000哦。啊，你講你係300啊？啊？三條啊，毋係三包。一日三條个啊，一日8000哦，還較正鐳啊，一日三條啊。痛啊！啊，正鐳三條鐳，蠻好死个啊。啊，做麼个使啊？一日還8000个保險啊，痛啊！你講你个正鐳嚇死人啊，兩條鐳無？啊，保險破骨啊！還8000啊，正鐳啊！啊？喂，該8000鐳，該空啊，做好啊！𠊎去床頭會痛啊。你隻捏無啊？看到个捏無啊？隻鐳啊，包啊咧啊。看到个啊，隻隻來位啊。看到，看見那個，啊，白个啦。隻捏無啊？痛啊，會痛啊。會痛啊。啊，鼻公是斷了吧？啊，鼻公呢，叫跳呢，斷了，床斷了呢。𠊎買鼻公袂離啊。床斷了吧？你往北，往這時間鼻公啊，你掉啊。掉，掉啊。床樣變我亂个鼻公个，你講對嗎？哎，無呢，該無去醫，嘛去醫先呢，動動擺動動啲面頭，還動，動，就該堵骨髓啊，這個，等於哦，你袂好，佢會黏轉去啊，啊，你黏無用去。佢講咋好了，咧，仰轉去肉咧。Yang penting佢空就拿蹲出來啦。當講佢仰轉去啊。Yang penting佢不會投去啦。佢搣出來都毋會啊。啊，該你們痛啊，老實講痛。啊，啥天氣燒咧，佢痛。忒冷也痛。係冷到佢痛啊，痛別使啊，痛啦。啊，你隻啦，你撇啊，啊，你撇啊。啊，佢啥啦，痛。奶咧，較奶，較奶。但就會來皮啦，痛了會痛了會來皮啦。啥你毋會啊，也咩啊，毋會來啊。白米阿興，早晨靚仔，你好。香港靚嗎？洪天興。好毋好啊，靚仔？香港啊，頭路兩擺阿興。你都買張面个啊，甲興買香港啊，甲興你買張面，買online个吼。啊。建議開店嗎，姐？講你啊，當姐，你開店嗎？香港。我現在替你做印尼店。等佢做自家印尼妹，就好妹呢。佢个凊彩有嘛，炒貨，你在家落，我炒貨咧。往擺咧，𠊎想去往擺，𠊎去香港咪驚死。但是𠊎敢無出聲，𠊎敢無講話吧？𠊎敢講，𠊎朋友講，去印尼店个，去印尼店个坐啊，𠊎甲伯伯了，台灣都無吼，印尼店个坐。我哋甲阿金啊，阿金个，阿金啊，伯伯去印尼店个坐三四個个。啊，佢个看電話啊，啊，名阿英啊，我哪阿英咯，我名毋記得咯。無該錯啊。Jadi kan每隻一下，一下等下出去，你啲線个，按摩人等下出，等下出去。Jadi kan就阿妹聊个啊，該就阿妹講个啊，有無用啊？用，用，哇，這pandai吼，用，無，做handsome个吼，做ganteng个，啊，ganteng个。用做阿媽呢，用這吼，啊，朋友恁樣哦，orang sini用，做orang sini吼，啊，做orang sini用吼，啊，像拜拜啊，像山个用。𠊎又聽到笑，我用啊，𠊎都毋敢按，𠊎也毋敢出聲，𠊎也聽佢騙个意思啊，𠊎也聽𠊎朋友講騙啊，用該香港人佢講佢啲哦。啊，頭先講，你本認識个。哎，人家朋友惹佢，𠊎朋友惹佢哦。頭先無講，𠊎同佢交啊。啊，講，kalau你kasih jangan lupa ya, undangan, undang saya pergi ya. 佢就妹咧，笑我做咩？講，dia tidak tahu kita bilang apa, 講，dia tukang senyum, 講啊。啊，dia, yang dia tukang senyum，還笑佢嘛。佢聽佢講个啦。就一個人恁lucu，講，常常笑人个，講。𠊎常笑啦，佢兩儕來講啦。大笑，𠊎都大笑，佢講恁小聲嘛。啊，該陣𠊎講恁小聲，𠊎講，𠊎兩儕交樣驚樣。啊，驚認識个，講香港人會尋到个。𠊎朋友大騙佢，佢會嚇等到掉。啊，該陣𠊎相信死啊，真个掉。Jadi ya，都食買食，食米咖喱啊，然後米ayam啊，啊，該種打包个啊，然後又黃醬雞个米咖喱啊，ayam kari啊，𠊎食了哦，食了，佢个食了啊，印尼店个食啊，啊，佢講个叮啊，講个叮好啦，用panas mana啦。Bilang dia tahu yang ho. Panas yang apa yang. Hati-hati bilang dia tahu yang sangat panas yang ho. 佢叮好分𠊎啊。啊，你就咁樣，可能幾百要打開來，我一包啊，你開啊，要蒙中開的，你開開。我應該食，買食，食一個100毫咯，100毫。一空空一個水，食太涼了，你記得啊，叫我，你檢個一頓，檢個一頓乾。我其實也毋著自家毛，𠊎都家己有啥講，你看佢講，佢點點著𠊎毛啊！𠊎條線𠊎都無，條線啦。佢日本恁lucu樣，大笑𠊎樣。Dia masih senyum ya, ketawa ya, biasa ya, ya, ho. Lucu orangnya ya. Ujung-ujungnya𠊎買單一下啦，𠊎買單一下吼。𠊎還佢鐳，𠊎真係還佢印尼鐳。𠊎拿印尼鐳200，𠊎拿印尼鐳200千還佢大打𠊎，別別。Aku ini jahat, lu jahat sekali, yo. Be, oh, be打了na，不該叫𠊎打了。開𠊎都殺，開𠊎掉，哎喲。就哎喲，kalian bohong saya啊。啊，𠊎都殺笑我用啊。𠊎還佢鐳啊，佢dari𠊎還佢鐳買單啊，𠊎還佢鐳哦。Ini bar kamu啊，講。Ya, ya，𠊎還佢鐳印尼200千。佢大打啊，用啊打，笑我用，𠊎還佢印尼鐳啊。你真心贏佢啊！佢大打啊，哎喲，反正有幾百萬啊，強佢每出生你就直接笑樣啊。我看人家等你講哎喲，啊，好多人會講啊，拜拜啊。啊，我正經會講啊，拜拜啊，啊，你講啊，拜拜，你凶啊。我記得啥笑了嘛，又無乜辦法啦，搞人搞了，我你就把騙了為錢，𠊎都啥錢將來安路做，五百啊，能去。𠊎都啥錢又講話又聊又笑。對啊，𠊎才用講个最無助个，很多時候問題問題。對種啊大个笑麼个，自家笑比擺佢个，笑了嘛笑，該印尼店笑最凶个，一下講个。特別恁樣頭，香港个印尼店个聊到了，結果大講啊呢，撇撇了頭麼个，啊，又有一間block啊，間block啊，旁上旁旁个搞間block啊。一間就毋強。用講啦呢，buat sang-sang kamu tu. Ini mau saya untolin mau kau. Ini piang. Tet piang ah. Oh. Ang piang. Ang piang liu yu. Ang piang ni mai tong ni, liu yu ya. 你會中，你看會中油啊？你油會出出來啊？麵油啊？ 來，你這個快快點。 Makan 首先燒个麵先啊，好啊。Jadi燒个麵先有無？Makan無無啊落去咧，先問个麵有無？Jadi你苗攏無咁人咯咧。麼个啊？啊？你無阿龍曉麼个，無曉tolong人kawan。係這个撇步對勢，該頭公又無來，該台个。啊，從這禮拜日呢，係頭公又無來个。啊，啊，呀？啊，你哪裡个啊？該位曉麼个？哎呀，人吹過去，該佢叫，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 叫啊！敢敢講啊，樣个走鹹菜喲，啊，莫講壞淡薄啦啊！啊，你哪裡了？你兩儕較有出嘛，你兩儕先人講个人呢？Jadi你兩儕人應該認識佢得啦。莫講人生變多啦。Jadi啊，你兩儕考慮來，全部也坐裝啊，大隻啊，細隻啊。啊？你兩儕咧啊？裝啊，大隻尾隻，裝啊，細隻尾隻，樣講个先。Jadi padahal你兩儕个當過啦，當个排个，你兩儕識人講个，你喏，啊？啊，頭人个呀，人你个又袂講啊，老婆了喂。啊，有人好愛个又講啊，老婆，啊？你係恁樣个吼，啊？淡薄啦，用啊，叫鐵擔用，當然用，用乜講呢？你叫鐵擔。啊，仲幾隻鐵擔來哦？今年用个機器咧，仲幾隻鐵擔？啊？有無啦？你用个咧，你哪裡咧？啊，你用个啊？仲有會按，啊，叫鐵擔。哦，當然袂講鐵擔，無講呢，你叫鐵擔就著啦，佢講啊，我麼个意思？佢叫鐵擔吼。𠊎係知了意思了，佢毋係看咯，分講吼，就按老師个來這樣啊。來來，佢特別介紹𠊎啊。我用个對啦，个意思啦，用个叫鐵擔啊，這個就會知了个意思。哎喲，佢个意思呢，叫鐵擔啊，打燈食有時了，啊，就打燈食有時吧，係吧？無呢，你這樣。這面南面呢，啊，叫鐵擔啊。用在你唱該條歌詞樣哈，哎，啱啊啱啊，感動𠊎樣哈，恁，乜𠊎恁感動。意思講，𠊎做麼个先認識你樣啦，哎喲啦啦。苗龍，啊，係你吂考𠊎啊，佢先考𠊎啊，你啊，你哪裡有比你呢？你哪裡有先考𠊎？考你𠊎，過你苗龍樣考𠊎。佢先考𠊎啊，比苗龍佢先考𠊎啊，苗龍白白好。啊？Jadi你兩儕差不多，你兩儕講白，𠊎看到，𠊎想你兩儕啦，識人講个啦。Jadi啊，𠊎看你兩儕識考慮个人呢，啊，老早會講白个呢啲啦，兩儕識人講个，kawan，壞死个。佢話兩儕講得好死啊，佢毋會講佢𠊎考過兩班啦，兩班，兩班了哈，對呀，這樣，啊，哎喲，一儕都講𠊎唱較苦啊，一儕講𠊎个腳忒短啊，哎喲，啊，苗龍欸，你先，你家裡哪裡先，你哪裡先考𠊎啊，問你啊，你記得記得。你哪裡先考你𠊎啊？用啊腳忒，用个腳忒短啊，你知啊？呀？Jadi posisi係，你裡哪裡也知了吼。啊，那，啊，你苗龍也知了。Jadi苗龍你袂感人了無？你點點講个無道理，又無這咁準，又無這咁準，係，memang又無這咁準，分𠊎吼。苗龍咧？啊，又無這个不鋪啊，又無這先不敢說轉來。Jadi，毋會像你苗龍kan，這啲个Facebook會寫病病款kan。哈，你看看，前面你看看又無這樣个，不鋪个，剛剛說轉來。無道理个咁轉來，啊，把安慰牌啊，啊，無好無道理把安慰牌，20零條位就無，使無使啊，無像你啊，啥阮老人呢，頭公嚴咯，像你廟下弄个洗哩洗，啊，你看啊，把安慰擺，就無必簡單，就講啊，慢慢，我幫，在這比比啊。Jadi，你像你廟下弄樣，行行洗人人毋到，就該洗，啊，該咪像玉妹樣个，人攏敢洗喂。啊，啊，玉妹啊，呀，人攏敢笑个，笑你咧，像你廟弄，人人毋敢笑你在，無用个。愛常洗。啊，布嘛點點，像你廟來食飽，佢得過多塊。該食布還買兩百六個銀个都毋會。該食布還買個銀个都毋會廟咯。就做樣个啫，一鋪啊，手手轉來，無多筆，無鋪，白白白，一鋪佢啊，手手啊，不過毛手啊，kawan，啊，把毛洗啊，毋會像佢多少筆，無會洗，比比白白哈，白切哈，像廟下弄樣个，本來人个鐳，頭公嚴咯，冤枉，比白比切，該洗出去哈，啊。Good啊，廟咯，你看个兩三間，三四間用咩？Good good good啊。你看个，該咪像有無人敢洗喂？人敢洗，反正就𠊎六條人都也無辦法个。你分靠𠊎，廟咯，啊？就你還你咩形了，你咩个你講真無頭筆，無鋪了啊，話安排派你咩形了樣。別人敢認人个廟下咯，咦，廟下咯，全部都，啊，廟下咯，全部都，哎喲，無路用个，無路用个，這个無講人騙出地步，啊，啊。無識到，細人騙出地步，啊，騙出用地步啦，騙出啦，騙花姐个鐳，啊，啊，用假10條，啊，這个會毛手啊。佢無用像你，我打沙白布對洗，比白鬼切，無當時就七八九十啊。啊，你上人个辣毋會小利啊。像該裡拿溜溜啊，講佢做頭路个人吼，佢毋會小利啊，講佢做鹹菜个人啊。啊，佢講，佢白布對洗咧，佢都毋會小利吼。係講自家白布對洗就有，你都毋會小利啊。係該个白布對洗啊，你做頭路个人樣哈。今下佢毋做頭路个人，教阮做鹹菜吼。啊？啊，做online鹹菜，你个吼。啊，唐山鹹菜，你別毋會小利啊，你哪裡聽叫啥个布對洗啊？完全一樣，你背了全部个完全你講。像阿尼網友妹這樣，聽你想超市，你了兩三毋會小利樣啊。啊，你玉妹毋會小利啊，你做頭路人聽叫啥个吵啊。啊，像你還你，你哪裡每隻上人个那個吵，該講白人你毋會小利，你毋做頭路人啊，你賣鹹菜人咯。講白事你來開太太个哦，該毋做頭路人啊，講你袂聽人家想吵。這講係會啦，這講係會吵到講佢當啥，因為到佢敢講出來，會咧，佢無哪走驚，佢無哪有過來講。佢無哪有過來，愛會死。就人人毋到，又會壓人，你這班真正个猛虎哦。靠𠊎靠毋到，會打打𠊎哇。搞𠊎會佇小心手，這个比我啊吼。你兜番無人無人𠊎好嗎？恁多來再有人啊？恁多無養過个，無有老婆，50零歲，50零歲無老婆無養過咧。你个，个你哪溜咧？鳥籠，你个當親撇走，無人愛，無人生生个命吼，𠊎來分哦，分你兩個細得。咩？你兩三無人愛咧，記得記得咧。呀，人愛都落鋪高轉來哦，毋係該街上還難到。你廟下龍也轉身叫張，你李娜溜也轉身叫張，落鋪个毛就去，哦，𠊎無理佢。Jangan, daripada你兩儕嗶嗶拜拜恁分啊。講毋會講人就講啊，講毋會講人就講啊。講啊，毋會講人咯，毋會講，毋會講人就講啊，毋會講人就講啊。啊，你想來叫麼樣啫？𠊎講你兩儕教𠊎恁分啊。啊，那恁形啊。啊，錯牌啊！𠊎為𠊎妹提出來擺啊，來先，罵𠊎教佢兩儕哦。哇！Daripada𠊎看你兩儕咬咬分啊，嗶嗶啪啪。啊？想來這恁樣。這個，這幫𠊎就愛komentar佢咧，𠊎就愛komentar，啊，落komentar，你兩三年裡，𠊎人還該講，𠊎講，毋係講，講，𠊎講拜拜，講啊，恁多呢，毋會拿隻个面目寄白沙人𠊎看，啊，你拿隻个面目咧，毋會笑你。你拿隻个面目咧，毋會笑你咧，係𠊎一下komentar落去，無變你看个面相會去，你兩三年裡𠊎。啊，你毋會拿隻个面目啦。𠊎想到恁樣子條件嘛，沒人信得呀。兩隻細細人咯，𠊎，人理𠊎話，靠理𠊎話，又講白𠊎細細話，強啊，𠊎佢兩隻強隻喇叭講𠊎，把雙人喇叭講，講來好死，啊。啊，講到好死啊！哎喲，會分啊！Kawan pet ini，你兜知無小生啊？小生做小生人恁苦啊！分人念都難啊！啊，自家無人人都苦啊！啊，你記得記得啦！做忒，做到忒分老實也恁分，做忒分老實咧也你恁苦啊！你無時時咧，你講，你兜儕無像𠊎樣啊，忒老實就難，分人念都難啊，分人念自家渣啦會死啊！人人都人，無做人个罵了呀。Jadi叫馬龍咧，你咧，記得記得啦。你，咧，你那個擺東西咧，你無點點寄，寄出Facebook度寄分人了啦。你大分人東西，分人東西啊。你不抽咧，你打抽開咧，分淡白啦啦，淡白啦又愛。那，記得記得。呀。後生你哪裡會毋會發，像叫馬龍樣，佢念𠊎，tapi佢念到佢，佢也知佢忒老啦，jadi dia，佢係講𠊎知用，佢腳忒短哩。啊，用做幫𠊎腳忒長樣，啊，當𠊎在上海咧，毋會靠啊，那個。Jadi dia，毋會靠啊，就麼个用啊知，佢腳忒短哩，就用講𠊎知佢關係啦。Kan你會知个嘛，做到，還講𠊎淡白啦。出去生係，係自己比較好咯。咁搞佢咩講？啊，你哪裡喎？人家生係自己咁搞你个，100%分你帶走个，無搞恁你咯。啊，人家香港係100分沒話弄咖啡。啊？啊，你兩儕親像講白个，你兩儕你兩个人。你个，佢兩儕都認過𠊎，人家講白个，你就恁好笑。講白个，佢講白个，講白啦樣。你試試恁樣命，該你兩個咧，𠊎恁樣凶，慢慢講啊，吼。哇，佢七八多，𠊎50歲，往擺个kawan。你先弄還有50零歲呢，50歲咧。你咪知啊，佢得𠊎啊。啊？佢得𠊎啊，吂知𠊎40零歲佢嚇到，jadi佢个細婆搬牌啊。啊，佢就會得𠊎，得𠊎，成個係這個意思个。終於像个歌樣，恁多好聽好聽感動个。啊，然後，jadi你認自家咧，你講你幾百里地个。該叫忒慢。無時佢會共該故鄉頭，該故爺鄉頭咧，佢還想急佢。啊，本來佢也共該故鄉頭，只係大王阿明咧，因為該故佢還想急佢。啊？自家，咩个想到隻烏尾啦，兩隻人同𠊎人呢，佢兩隻會合作，殺𠊎了，就佢還講我。佢兩隻都block𠊎老婆个人啊。無殺自家，佮你老公講話會block佢个老婆个，啊？你係女个啊？你有講你有想笑了。你講𠊎佮你老婆講話，𠊎扮𠊎block佢个老公啊？自家朋友家東西个嘛。啊，你兜儕猜錯就好了咧。你兜儕樣猜錯就好了。你毋係講別人白帶咧。啊，二三廿帶白帶。你講你老婆被block忒了你。哈，恁樣講啦，jadi你兩儕打算好來咧。哎，講真真个，教𠊎你兩儕轉來，毋係一儕在上禮拜幾刻啊，在香港禮拜幾刻啊。哎，𠊎媽見到啊，咱睇吼，𠊎會幫下，一隻見到幫兩隻。Jadi你派好來啊，你兩儕咧，tapi係先靠𠊎哩，哪裡先靠𠊎？第二個人沒有啊，弄咧，你分明啊？你記得記得啦。啊，jadi你兩儕翻考中看嘛，儕做太婆姐姐。啊，記得記得啦。啊，𠊎講佢知話，三日兩儕，打算好好啊，還做我老婆去。你別擺，別講，你別講，我講人笑，你講我，佢兩三人愛你。